ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเมติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ใจ๋จง คือประสงค์ใค่รอด อมตะยอดเนรปาน ได้สละตานข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดสมาตาน ศรัทธาหาญหลิ่งน้อมมาพร้อมฟังธรรม จุ่งดาจ๋ำจื้อไว้ แล้วก๊อนใก้เอาแก่นสาร เอาเป๋นญาณวิเศษ ปาป๊นเขตมารภัย จุ่งตั้งใจ๋ดักอยู่ อย่ากล่าวอู้กวนธรรม จักเป๋นกรรมจะถอยติดจ่องหอยปายลูน เอาแต่บุญใส่หาบ อย่าเอาบาปมาซอน อย่าเอาหมอนเติกเต๊าต่อหน้าพระเจ้าองค์คำ อย่าไขกำสูบซาบ จักเป๋นบาปต่อจน จุมหมู่คนนั่งไก๋ จักเดือดไหม้แก่นใจ๋ จักใค่กล่าวจี๊หื้อแจ้งถี่ต๋ามมี จาดกดีก่อนเก่า อันนักปราชญ์เจ้าอาจ๋ารย์ในโบราณแต่ไท้ สืบไว้นำมา ขอศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะ เอกัง สะมะยัง ยังมีในกาละคาบนึ่งเล่า พระเป๋นเจ้ายอดสัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกภัยมาร พระองค์พงสำราญยังจอดในอารามยอดจื้อเจตวนาราม อันรุ่งเรืองงามบ่เศร้า อันเศรษฐีเก๊าจื้ออนาถปิณฑิกะเศรษฐี ศรัทธามีสร้างไว้นอกเมืองใหญ่สาวัตถี ยะถา และมีเมื่อใดดังอั้น ตะตา ในกาละยามนั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่มวลหมู่พร้อมหน้าอยู่โรงธรรม ก็จ๋ากำเป๋นเหตุจักหื้อพระเจ้าเตสน์เตสนา ว่า อาวุโส ดูกราต้านตังหลายเหย มวลหมู่ข้ากึ๊ดฮู้เล็งหัน ยินอัศจรรย์แต่เล่า อันว่าพระเป๋นเจ้าทรงญาณ มีสมภารมากกว้าง ใผบ่อ้างเตียมตาน ตุ๊กคืนวันค่ำเจ๊า พระเป๋นเจ้าย่อมคุณนา มีเมตต๋าพร้อมใคว่แก่สัตว์น้อยใหญ่หลวงหลาย คนญิงจายหลายแหล่ บ่เว้นแว่แดนใด ตังคนเข็ญใจ๋กั้นอยาก ตุ๊กข์ลำบากเคืองขี ตังเศรษฐีป้อก๊า ตังเจ้าฟ้าห่อใจ๋ ปากั๋นไหลมาไก๋ นบน้อมไหว้ปู๋จา ฟังเตสนาพระแล้ว ใจ๋ผ่องแผ้วเจยบาน สาธุก๋าน สะเซ้าสนั่นดาวอาราม ผ่อดูงามบ่ขาดในอาวาสจื้อเจตปน ส่วนเตวทัตต๋นหยาบบ่จา และนางปาบาปกล้าจินจามาณวิกา ใจ๋ปาลากระหยาบป๋องขนาบสัพพัญญู บ่มาจู๋ตี้ไก๋ นบน้อมไหว้ปู๋จา เยียะปาลาจะถอย ต่อพระยอดซอยทรงญาณ บาปมาปานจ่องกอง ลวดลงสู่ห้องอเวจี เป๋นตุ๊กขีไม่เดือด บ่ฮู้เหือดคืนวันแลนา ตังสุตวา ในกาละนั้นไส้ พระตี้ไหว้ทรงญาณ พงศ์สำราญยังอยู่ในแก้วกู่กุฏิ โสตัญญาณวีเป่งปอย ได้ยินถ้อยกำจา อันสังฆามวลหมู่จากล่าวอู้โรงธรรม พระองค์คำหันเหตุจักวันเตสน์เตสนา จิ่งลีลาละพรากเสด็จจากกุฏิ ดังราชสีห์ตั๋วองอาจ ยัวริญาติจากคูหา กั๋นลีลาไปรอดเถิงตี้จอดโรงธรรม พระองค์คำผ่านแผ้วก็นั่งลงแล้วเหนืออาสนะ ส่วนสังฆามวลหมู่ พงศ์กล่าวอู้จาเถิงสัตตาหันพระ พงศ์กล่าวอู้จากั๋นสัตตาหันพระเป๋นเจ้า ต๋นเป๋นปิ่นเกล้าเสด็จมา ก็ยังวาจาเสี้ยงขาดแล้วอภิวาท อัญจุลีอยู่สันดีจุผู้บ่กล่าวอู้กำใด พระแลไปไขว้แล้ว จึงไขขะอุบแก้วปุจฉา ว่า ภิกขเว ดูกราภิกขุตังหลายเหย มวลหมู่อันนั่งอยู่ใหญ่ๆ ต้านตังหลายกล่าวถ้อยมีมากน้อย สังจาหันเฮามาจุจอด ลวดละตอดกลางหน เฮามาจ๋นรอดไก๋จิ่งยังไว บ่เจียรจานั้นจา ตี้นั้นเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร จึงนมัสก๋านก้มเกล้าบอกพระเป๋นเจ้าต๋ามมี พระมุนีต๋นสักสวาทจึงโอกาสไขจา ว่าดูราสังฆาเหย หนุ่มเฒ่าลูกศิษย์เก๊าพระทศพล อันว่าเตวทัตต๋นหยาบจ๊า กับนางบาปกล้าจินจาใจ๋ปะลา กล้าหยาบป๋องขนาบตั๋วเฮา บาปบ่เบาจ่องกอง ลากลงห้องอเวจี ตุ๊กข์เคืองขีลำตี้ บ่ใจ้จาตินี้บัดเดี่ยว เมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมปาน เตวทัตหันใจ๋หยาบกับนางบาปจินจาก็ปะลาหยาบจ๊าป๋องค่ำคาตั๋วเฮา หื้อหม่องเหงาต่ำก้อย มีบ่น้อยหลายประก๋าน บาปมาปานรอดไก๋ มันลวดฮ้อนไหม้เหลือหลาย กั๋นต๋นต๋ายละพราก ดับจิตจากเมืองคน ก็ได้เอาต๋นไปไหม้ในห้องใต้อเวจีแลนา พระพุทธากล่าวเต้านี้แล้วก็ฮับขะอุบแก้วบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็อภิวาทนมัสก๋านว่า ข้าแด่พระชินมารเป๋นเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังไปแจ้ง ขอพระจุ่งแสงเตสนา หื้อสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีบัดนี้แด่เต๊อะนา เมื่อนั้นสัตถาสัพพัญญูพระพุทธเจ้าจักจักจาติเก่านานไก๋ นำมาไขกล่าวจี๊หื้อแจ้งถี่ต๋ามรายแก่ภิกขุตังหลาย มวลหมู่อันนั่งอยู่โรงธรรม พระองค์คำเป๋นเจ้าจึงตั้งเก๊าเตสนา ว่า อะตีเต กิระ ภิกขเว เอโก จักขิโน นามะ ราชา จักขินะ นคเร รัชชังกะเลสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานแต๊โสด หลายกัปโกฏิกัณฑ์นา ยังมีพญาต๋นนึ่งใส่ จื้อต๊าวไท้จักขินะบุญเรือง เสวยเมืองใหญ่กว้าง มีจื้ออ้างว่าจักขินะนคร ต๊าวภูธรธิราชอยู่ผาสาทเจียงคาน สุขสำราญจื้ออื่นจ๊อย บ่ต่ำก้อยเครื่องขี โขงปุรีใหญ่กว้าง 12 โยชน์ อ้างเป๋นหมายรีปนหลายมากเต๊า วังแวดเฝ้าอาสา เงินคำขาหลายแหล่ แก้วสองแพร่เทวทมทอง เสื้อผ้าของเครื่องใจ๊เต๋ม เสี้ยงไขว้เล่มฉาง บ่บกบางสักเตื้อ เต๋มจุเมื่อดีหลี บ่ห่อนบ่หล่อนมีกลอยกลาด หรือเสี้ยงขาดสูญหาย จ๊างปังปายหลายหลาก ม้าแก้วมากเหลือตราต๋น พญาเจ้าจ๊างบ่ละห่างกองธรรม คนหนานำไพร่น้อย บ่ต่ำก้อยเครื่องขี่ เข้าเปือกมีบ่หลาย จุมลูกไม้เหลือหลาย จุมงัวควายเต๋มต้ง มีจุหลงอาณา โจ๋รปาลาหายขาด จุมอุบาทว์หายหน หากังวลบ่ได้ จุมไพร่ไต้เจยบาน สุขสำราญจื้นยาว ผับไขว้ดาวราชธานี ก็มีหั้นแลนา โส ราจา อันว่าพญาธรรมิกราชธรรม อันว่าพญาจักขินราชอยู่ผาสาทหอใจ๋ กับใส่ใจ๋ยอดซอย งามจื้นจ๊อยราชเตวี เมินหลายปี๋ล่วงแล้ว นางหน่อแก้วราชญา ผู้โสภายศใหญ่ ก็ผาสุดได้บุตรีโฉมงามดีสะอาด พรรณพิราชเปิงแปง ป้อแม่แฝงอยู่เฝ้าฮักลูกเต้าจอมขวัญ แล้วใส่จื้อปั๋นลูกน้อยว่านางยอดซอยปทุมมา นางนั้นนาบุญใหญ่ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดอินทรีย์ จ๋ำเริญดีจะใจ๋ ก็ขึ้นใหญ่เร็วปัน ปี๋เดือนวันปันรอด นางแก้วยอดปทุมมา ก็มีวัยยาขึ้นใหญ่ อายุได้ 15 ปี๋ เจ้าปุรีป้อเต๊าใจ๋จื้นเย้าโสมนัสสา จึงมีอาชญาหื้อสั่งยังผาสาทกว้างเสาเดียว โดยรีบเร็วบ่จ๊า กั๋นเมี้ยนถ้วนหน้าบัวระมวล กาละควรมาฮอดก็หื้อยอดธิดากับนางกัญญากล่อมใจ๋ เกยอยู่ไก๋เตียมต๋นขึ้นอยู่บนผาสาทอันสะอาดต่อต๋า ก็มีหั้นแลนา เอกัมปนาราติง ยังมีในคืนนึ่งไส้ ต๋นต๊าวไท้จักขิณราชา พงใส่ยามะม้อยในผาสาทซอยใส่สี ยามไรตรีดารุง เต๊าก็คงฝันหัน ปุณอัศจรรย์หลายหลาก แปดประก๋านหากเป๋นตรา ประก๋านนึ่งนั้นนา ต๊าวไท้ฝันว่าราหูไล่มาปั่น เข้าผัดผันกุมคว้า อมอาทิตย์กล้าเร็วไว ขงเวียงใจ๋แห่งเต๊า มืดจุดาวอนา ผ่อดั้นต๋าจุตี บ่แจ้งตี้แดนใด ข้อถัดไปนั้นเล่า เต๊าเป๋นเจ้า เต๊าเป๋นเจ้าแก่รีปน ฝันว่าฝนห่าใหญ่ตกลงใส่เวียงใจ๋ น้ำหนองหลายละหลั่ง บ่หันฝั่งสุดต๋า เฮือนประจาน้อยใหญ่จ๋มอยู่ใต้วังวน ฝันว่าผาสาทต๋นต้านเต๊า ล้มตอดเต๊าลงดิน เอาตางตี๋นจี้ขึ้น เอาป๋ายจี้ปื้นดินดาน น้ำมาปานลอยล่อง ไปลอดต๊องกงกา ฝันว่าโยธาอำมาตย์ประจาราชญิงจาย จ๋มน้ำต๋ายตั๋วนา ตังจ๊างม้าหมูหมาสัตว์นานา เป็ดไก่ต๋ายเสี้ยงไขว้ตังเมือง ฝันว่าต๋นบุญเรืองต๊าวไท้ ตกน้ำใหญ่ไหลนอง น้ำเป๋นฟองสวะสวา ปัดเต๊ากว่าไปไก๋ ฝันว่าครัวในและไส้แห่งต๊าวไท้ราจา พดออกมาต่อหน้าแล้ว ลอยขึ้นฟ้าป๋ายบน ฝันว่าหันคนวิเศษมาจากเขตแดนไก๋ รีบเร็วไวฟั่งเฝ้า ก๋ำแขนเต๊าปาณี สายนาตีจุแห่งก็ขาดแห้งหายไป ฝันว่าอาทิตย์ใสแจ้งส่อง ตุ๊กแห่งห้องอาณา ลอยลงมารีบหาวเข้าผาสาทดาวบุญมี รัศมีแจ้งส่องไปทั่วห้องเวียงใจ๋ เต๊าลวดตกใจ๋สะดุ้งตื่น ปลิ้นปิ๊กฟื้นมื่นต๋า เย็นสังกาดหลายหลาก เกิดแล้วหากปูนกลัว ปอดหนังหัวยาวเยือก ใจ๋ความเขือกเฟือนคลอน พระภูธรยศใหญ่ คะนิงไขว้ในใจ๋ ว่าจักมีภัยพยาธิหรืออุบาทหานี เคราะห์บ่ดีฮ้อนไหม้ หรือโจคใหญ่มงคล จักเกิดแก่ต๋นกูเต๊าผู้ผาบดาวปุรี หรือแก่เตวียอดซอย หรือแก่ลูกน้อยสายใจ๋ แก่เจ้าไตรไพร่ราช แก่อำมาตย์โยธา ฝันดังนี้นา กูไทยบ่ห่อนได้เกยหัน ยินอัศจรรย์บ่น้อย ต้าวยอดซอยจักขิณราจา พิจารณาคืนล้องแก้ว จักขิณราจาก็เรียกโหราผู้ใหญ่มานั่งใก้แล้วไหว้ แล้วจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีว่า ดูราโหราบดีผู้เฒ่า อันเป๋นเก๊าหมอตวาย เฮาฝันหลาย ยินหลากนับแต๊หากหลายอัน บ่เกยฝันแต่ก่อน ใจ๋เฮาเล่าร้อนเววา จุ่งพิจารณาหื้อแจ้งต๋ามเหตุแห่งความฝัน แล้วไขปันกล่าวอู้หื้อเฮาฮู้ต๋ามมี โหราบดีผู้เฒ่าฟังเต้าเล่า ไขปันยังความฝันหลายหลาก ฟังแล้วหากปูนกั๋วปอหนังหัว ปอหนังหัวยาวเยือกใจ๋ ความเคือกเววา จิ่งเอาแป้นมาบ่จาวางต่อหน้าบัดเดี่ยว ลงเลขเร็วไวว่อง ตั้งเป๋นจ้องขุนหาญ วางเป๋นฐานตั๋วเส ต๋ามสัตว์ประเภทตี้ได้ฮ่ำเฮียนมา พิจารณาดูเล่าก็ฮู้เก๊า ความในหันหมดใส่เสี้ยงขอดดังต๋า ต๋นพญาเป๋นเจ้านางหนอดเนา มเหสีเสนาบดีอำมาตย์ตังไพร่ราชประจา จักมรณาจุผู้บ่เว้นกู้หญิงจาย เมืองจักวายห่างลางเป๋นหลงกว้างสุดต๋า ตังหมูหมาเป็ดไก่ พร้อมเสี้ยงไขว้งัวควาย จ๊างปังปายม้าขี่ บ่หลอดตี้แดนใด ผ่อหอใจ๋หมองเป่า เล่มสางเหล้าหมองได้ เงินคำหลายเครื่องใจ๊ เต๋มเสี้ยงไขว้ถุเยีย เจ้าต๋ายเสียกว่าจอย หมองซอยร้อยตังเมือง หอเฮือนเนืองพับจอด เจ้าละตอดขี่หมอง สัพพะของเครื่องใจ๊กองก็ไว้ได้ได้ เมินนานหลายขวบเข้า จักมีเจ้าทะลงกุล เป๋นต๋นบุญวิเศษมาจากเขตไก๋ต๋า ต้านจักมาจ้วยสร้างหื้อเมืองกว้างขึ้นมา มีประจาไพร่ไตเต๋มเสี้ยงไขว้เต๋มแดนเมืองบ่อย่าจะแลนา ตังสุตวาราจา ส่วนพญาจักขิณราช ฟังโอกาสหมอตวาย เป๋นตุ๊กข์หลายนักแก่ใจ๋ ผัดแผ่เววา จิ่งหื้อดาเครื่องใจ๊ตกแต่งใส่รางวัล ยกยืนปานแก่หมอเฒ่าต๋ามฮีตเก่าโบราณ แล้วหื้อโหราจารย์ คืนสู่ยังตี้อยู่เฮือนต๋น เต้ากังวลบ่เหือดฮ้อน ไม่เดือดนำนา จิ่งหื้อเสนาอันผู้ใหญ่เอาค้อน ไห้ก๋องใจ๋สัญญาไปไขว้ดาว หื้อลูกเต้าและหลานพญา ตังเสนาอำมาตย์ปัจจาราชคนใน รีบเร็วไวม้วนหมู่มาพร้อมอยู่บัดเดี่ยว เสนาเร็วแควนใจ๊ ก็เอาค้อนไห้ก๋องใจ๋ สัญญาไปไขว้ห้องพับเขตตองราชธานี จาวปุรีตั๋วดาวฟังเสียงเป่าสัญญา เขารีบมามวลหมู่พร้อมหน้าอยู่เร็วปัน เจ้าหอจันทร์จักขินราชหันอำมาตย์จาวเมือง โยธาเรืองปอออกกา มาพร้อมหน้าหนานำ จึงไขกำบอกเหตุแห่งอาเพศขีญาต๋ามโหราผู้เฒ่า ได้บอกเล่าปันหมายแก่ญิงจายน้อยใหญ่ หื้อฮู้ไขว้จุคนคนก็มีหั้นแลนา ตามัตถังปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นสักสวาทหันบทบาทไปหลัง อัฏฐยังไปแจ้งพระจิ่งแสงเตสนา ว่า อะถะโข โส ราชา โสกาภิภูโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ส่วนเต๊าธิราชจักขินราชา ตุ๊กข์โศกาเอาไม้หันไพร่ไตรจาวเมือง โยธาเรืองอำมาตย์พราหมณจาติเศรษฐี กหบดีป้อก๊ามาพร้อมหน้าเร็วไว จึงจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามรายว่า ดูราต้านตังหลายเหย มวลหมู่จุ่งพร่ำฮู้ จุ่งพร่ำฮู้จอมกั๋น คืนนี้เฮาฝันหลายหลาก กึ๊ดแต๊หากควรอาม เฮาก็หื้อพราหมณ์ผู้เฒ่าอันเป๋นเก๊าโหรา มาพิจารณาผ่อแจ้งต๋ามเก๊าแห่งความฝัน โหราหันแจ้งเจตต๋ามสัตรเพศปิ่นเต้า ต๋ามสัตรเพศอันเป๋นปิ่นเต้า ว่าเมืองเฮา ว่าเมืองแห่งเฮาจักล้างเป๋นเมืองฮ้างหมองดาย คนจักต๋ายเสี้ยงไขว่ ตังเป็ดไก่หมูหมาสัตว์นานาถ้วนหน้า คือจ๊างม้างัวควาย ก็จักต๋ายบ่เศษ ย้อนอาเพศบันดล จักเอาต๋นหลีกลี้ บ่ป๊นตี้วางวาย ควรเฮาหลายตั๋วหน้า อย่าได้จ๊าเร็วปัน จุ่งปากั๋นกึ๊ดขวาด อย่าประมาทลาสา อย่าเคืองกาเอาไม้ จุ่งกึ๊ดไขว้ต๋ามธรรม จักหนีกรรมปางก่อน ผ่อบ่ห่อนหันมี ว่าข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าปุรี อันว่าโหราบดีผู้ใหญ่ไขบอกไว้สันใด ย่อมเป๋นไปดังอั้นแต่ก่อนนั้นเมินมา กั๋นโหราว่าแล้วบ่คลาดแคล้วหายหนี เตียนย่อมมีเป๋นแก่นถูกตัดแม่นต๋ามกำ บัดนี้ต๋นองค์คำเป๋นเจ้าว่าหน่อเฒ่าหมอเฒ่าโหราได้ทูลสาบบอกเหตุว่าไขว้เขตเมืองเฮา จักหมองเหงาดับมอด เป๋นเมืองวอดวำวาย สัตว์คนต๋ายบ่ค้าง เป๋นเมืองล้างหมองเหงา ฟังดูเบาแต๊ใส อุบาทใหญ่ได้จา จักมีมาถูกต้องยังแห่งห้องปุรีเมืองเฮา มีจุสิ่งข้าวน้ำยิ่งเงินคำ ลูกไม้นำหลายหลาก ข้าวมีมากเหลือกิ๋น จะรสดินบ่ห่อนดีตุ๊กบ่อนสถาน โยธาหารจุผู้บ่ห่อนฮู้ถอยหน แม้นว่าฝนจักแล้งบ่ตกแท่ง 10 ปี๋ ข้าวเปือกมีบ่ไร้กิ๋นสืบใส่ไปนาน แม่นโยธาหารต่างนาจักมาต่อต้าผจญ เฮามีรีบปนอันหมื่น ย่อมใจ๋จื้นอาสา ข้าศึกมาจุด่าน ย่อมป้ายก๊านพระนี เขาขอเจ้าปุรียศยาว อย่าฟั่งฟ้าวเคืองกา ก้อยพิจารณาติดต่ออดใจ๋ ผ่อนานไป แม่นมีภัยมาต้องในแห่งห้องปาลา ข้าอาสาต่อต้า หื้อเจ้าฟ้าสวัสดี หื้อเจ้าปุรีไพร่ไต อยู่สุขใคว่ยิ่งใจ๋จะแลนา เอวังวุตเต ราจากัณฑ์เสนาผู้ใหญ่ นบน้อมไหว้วันตา ไขขีญาเมี้ยนแล้ว ต๊าวต๋นแก้วผู้บาน จึงมีราชองค์ก๋าน ต้านเล่าว่าดูราเก๊าเสนา กำต้านจ๋ากล่าวแก่ หากแม่นแต๊ดีหลี ข้าศึกมีน้อยใหญ่กั๋น ผ่อได้เล็งหัน เฮาจักฟันจุด่านบ่สะต้านไปได้ เต้าว่ามีภัยอุบาทว์ เฮาบ่อาจแต่งฟัน เหตุบ่หันต่อหน้าจักต่อต้าต่อจน รบผจญบ่แป๊ บ่จั้งแก้ไปได้ ขอคนในไพร่ไต พร้อมหน้าใคว่ยิ่งใจ๋ อย่าดูดายปางเป่า จุ่งกึ๊ดเล่าตังบุญ ตานไปหนุนจะใจ๋ ฮักษาศีลไว้กับตั๋ว อย่าเมามัวประมาท อย่าเว้นขาดกองธรรม บุญจักนำส่งยุ หื้อได้อยู่สวัสดีเจ้าปุรี กล่าวแล้วก็หื้อพวกแก้วโยธา ตังเสนาอำมาตย์ประชาราษฎร์ยิ่งใจ๋ ประชาราษฎร์ยิ่งใจ๋ รีบผันพายคืนสู่ยังตี้อยู่ ภัยมันก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีฮุ้งใหญ่ปูนกลัว มีสองตั๋วปู๊แม่ ตั๋วใหญ่แต๊เหลือใจ๋ มันอาศัยอยู่สร้างบนดอยกว้างวงกต ปัปปะตากลางดงหนาเถื่อนทอง แดนเต้ตองหิมพานต์ มีแก้วเจียงคานก้ามาก นับแต๊หากกวนเมือง วรรณะเรืองวะวองรัศมี ส่องใสสีเป๋นแก้วดีผะเสริฐ มาบังเกิดบนหัวตังสองตั๋วปู๊และแม่ บ่กั๋วแต่ภัยใด ย่อมมีใจ๋กล้าหยาบ โดยอานุภาพฤทธีแห่งแก้วมณี ผะเสริฐอันบังเกิดอยู่บนหัว ฮุ้งสองตั๋วปู๊แม่ บินสอดแต่ดงดาน กิ๋นกว่างฟานแรดจ๊าง ปอบ่ค้างเหลือหลอ ยักษ์ผมงอป่าไม้ มันบ่ไหวสักกิ๋นสัตว์เหนือดิน บ่เสร็จหมดเสี้ยงเขตดงตัน เมินหลายวันแต๊ใส่ หงส์ตั๋วใหญ่สองขา ก็ปึกษาต้านต่อออกปากร่อจ๋ากั๋นว่าหลายคืนวันแต่เล่า ต้องเฮาเปล่ามองได้ จุมสัตว์หลายในป่า ตังยักษ์กล้าดงรี ตังเสือหมีแรดจ๊าง บ่หลอข้างแดนใด เป๋นตุ๊กข์ใจ๋หลายหลาก ย้อนว่ากั้นอยากอาหาร แก้วเจียงคานผาเสริฐ อันบังเกิดบนหัว หากเหตุตั๋วเฮาไว้ บ่หื้อได้มรณา สันใดจะจักได้ของเลี้ยงใส่ของเฮา เปื้อบรรเตาหิวอ่อน หื้อหายวู่ฮ้อนภายใน แม้นยามใดเฮาได้ปะเจ้าบุญใหญ่เจียงคาน มีสมปานมากกว้าง เฮาจักมั่งเตเอา ยังดวงเหล่าหน่วยแก้ว ยังอันเกิดแล้วอยู่บนหัว ด้วยใจ๋หนัวจมจื้น จักยกยื่นตานไป เปื้อเป๋นปัจจัยจักลากหื้อป๊นจากเคืองกา ตี้นั้นนา หงส์ตั๋วแม่จึงกล่าวแก้กำไป ว่าเฮาควรไวบินสอด พดไปฮอดเมืองคน ย้อนไพรสนป่าไม้ สัตว์เสี้ยงไขว่ดงดาน ส่วนสถานเขตห้องแดนเตศต้องปุรี จ๊างม้ามีหลายหลาก งัวควายมากเหลือหลาย เฮาผันผายไปรอด ก้อยลักตอดเอากิ๋น ก๋านคนเตียวดินลุ่มฟ้า รบต่อต้า พะโลบต่อต้า ผจญมีเวทมนต์หลาย แลได้ผาบแป๊ยังเฮา ก็ควรเอาหน่วยแก้วยกยื่นแล้ววางไป ก๋านคนได้ใหญ่น้อย ตี้ถอยบางเบา บ่แป๊เฮาดังอั้น คนฝูงนั้นมีหลาย ควรเฮาหมายเมียดไว้ กิ๋นเสี้ยงไขว่ตวยไป หงส์ดงไพรต่างกู้ ต่างอู้ฟู่จ๋ากั๋น ต่างตั๋วหันเป๋นแก่น ถูกตัดแม่นต๋ามราย จึงผันผาย ลาพรากบินขึ้นจากดอยผา ก๋างดงนาเถื่อนทอง เปื้อไปสู่ห้องเมืองคน ก็มีหั้นแลนา เต อุโภ อันว่าหงส์สองตั๋วกระหยาบ มีอานุภาพเหลือใจ๋ ย้อนว่าแก้วใสวิเศษอยู่เกล้าเกศบนหัว มันบ่กลัวและญาณบ่สะต้านอันตราย รีบผันผายไวว่องบินจากห้องไพรสน ขึ้นเมือบนฟากฟ้า ปลอมเมฆฟ้าสุดต๋า รีบบินมาบ่จอด ต่อเต้ารอดแดนเมืองแห่งเต้าบุญเรือง จักขินราชเจ้าปราสาทเจียงคาน หงส์สามานก็มารอดส่องต๋า สอดลงมายังพระสุธาต่ำไต้ มันหันไขว่ดินทราย หันงัวตะ หันงัวควายม้าจ๊าง ต๋ามต้งกว้างนำหน้า หันหมูหมาเป็ดไก่ คนน้อยใหญ่นานำ ฮุ่งอธรรมบ่จาเหินจากฟ้าลงดิน ลักไล่สักกิ๋นมาจาง ต๋ามดงต้งกว้างแดนนา ตังหมูหมาเป็ดไก่กิ๋น เสี้ยงไขว้งัวควาย คนญิงจายหลายมวลหมู่ ก้าอันอยู่กองต๋า มันยื่นคอมาสักตอด หื้อม้วยมอดบัดเดี่ยว แล้วรีบเร็วกิ๋นจิ๊น สับปิ๊กปิ้นเร็วไว กิ๋นเครื่องในปอดไส้ ละดูกไว้กองกั๋น ก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่า มีมากเต้าปันปวง หันฮุ่งหลวงกาหยาบ มีอานุภาพบุญกลัว แสงบนหัวว่าวอง รัศมีส่องต่อต๋า บินลงมาสู่ม้างกิ๋น ม้าจ๊างงัวควาย คนญิงจายอยู่ไก๋กิ๋น เสี้ยงไขว้เร็วไว เขาตกใจ๋สะดุ้ง สติฟุ้งเววา พ้องเรียกหาป้อแม่ ตังเฒ่าแก่ต๋านาย ตังญิงจายมวลหมู่ ร้องไห้อยู่เนืองนัน พ่องก็ผันเอาได้ยังแน่ไม้ปืนแย่ ยิงตังกาละมอก ยิงบ่ออกปุนกลัว บ่ถูกตั๋วฮุ่งใหญ่ ปืนแตกไขว้ขะจาย คนญิงจายมวลหมู่ ลวดบ่อยู่พระนี ละหอเฮือนดีละไว้ ละเครื่องใจ๊เงินคำ พ่องลงดำอยู่น้ำ พ่องแล่นเข้าถ้ำคูหา พ่องเข้าดงนาป่าไม้ พ่องแล่นบ่ได้ก็ก๋านไป พ่องแล่นไวไปหน้า พ่องแล่นจ๊าจอมหลัง เป๋นตุ๊กขังอันใหญ่ โกลาหลไขว้อาณา พ่องไกลกล้าฟั่งเฝ้า เข้าสู่ดาวปุรี ก็มีหั้นแลนา สัพเพ จะนา อันว่าคนญิงจายหนุ่มเฒ่า ฝูงแล่นเข้าเวียงใจ๋ เขาปาเข้าไปไวนักแก่ บ่แวะแว่ก๋างหน เขาจุคนบ่ย่างแล่นหน้าตั้งเป๋นสาย อิดดาต๋ายบ่จอด ต่อเต้ารอดในเมือง คนนั้นเนืองสะสู่ อันเตียวอยู่ไปมา หันสังกาหลายหลาก จึงออกปากจะถาม โดยกำงามถ้วนถี่ ว่าสูอยู่ตี้แดนใด จักไปไหนฟั่งเฝ้า ตังเฒ่าเฒ่าเด็กข้า หรือข้าเสิกมารอดไกล ละเฮือนไว้หนีต๋าย หรือยักษ์พรายเผตรกล้า มาไล่ฆ่าราวี จึงแล่นหนีมวลหมู่ เข้ามาสู่เวียงใจ๋ เป๋นสันใด ขอกล่าวหื้อฮู้ข่าวต๋ามราย คนญิงจายค้างขอก ปากบ่ออกเป๋นกำ เหตุอิดหนำหลายแหล่ เหื่อย้อยแผ่ลามไหล เต้าจี้มือไปปายนอก เป๋นหมายบอกสัญญา แล้วไกลกล้ามวลหมู่ ขึ้นไปสู่โรงก๋าน อภิวันก้มกล่าวไหว้เต้าเจ้าราจา ส่วนพญายศใหญ่ หันไพร่ไตแดนไกล มีเหื่อไหลสะสู่ มานั่งอยู่หลวงหลาย ตังญิงจายหนุ่มเฒ่า หายใจ๋เศร้าสูสา ยินสังกาลำยิ่งต๋นเต้าจิ่งจะถาม โดยกำงามตี้ถ้อยว่า ดูราไพร่น้อยญิงจายสูตังหลายมวลหมู่ ห่อเฮือนอยู่แดนใด หนตางไก๋หรือใก้ ฮ้อนเดือดไหม้สังจา จุ่งใค่จะกล่าวอู้ หื้อเฮาฮู้ต๋ามราย เขาก็ถวายน้อมไหว้เซิ่งเต้าไท้หอคำ แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อเต้าบุญภายยศใหญ่ฮู้แจ้งไขว่จุประก๋าน ก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาจ๋ำปาสี่ต้น ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุต๋นจุองค์จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง